สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหวยฮานอยสูตรหมัดรวมของเฮาจ้า แนวทางของวันอาทิตย์ วันที่ 30 เดือน 11 จ้า พฤศจิกา 2568 จ้า แนวทางของวันที่ 29 ฮานอยหมัดรวมแนวทางเลขเด่นให้ 0 กับ 7 กันเด่น 3 น้อยรอบเฉพาะกิจ 902 14 ล่าง 14 พลาดไป บนมา 902 เข้าตรงๆ จ้า น้อยแรก เด่น 0 มา น้อยพิเศษ 805 ล่าง 99 วางเบิ้ลให้ 00 มา 99 จ้า บนมา 805 05 จับคู่พลาดไปจ้า ถึง 04 มา 05 พิเศษบนมาเด่น 0 สำหรับน้อยรอบปกติ 090 ล่าง 58 90 จับคู่พลาดไปอีกเนาะ 0 อยู่ทางหลักร้อยละค่ะ หลักหน่วยมา 90 จับเลขสูงมาเลขต่ำ พอจับเลขต่ำไปเลขสูง ข้ามเลขพี่น้องมาเลขพี่น้องจ้า ฮานอยช่วงนี้ จับทางยากค่ะ 90 จับคู่พลาดไปอีกจ้า มาเด่น 0 ล่าง 58 พลาดไป มี 38 มา 58 เนาะ สำหรับน้อยรอบ VIP รอบสุดท้ายของเฮาจ้า 382 ล่าง 56 ถือว่าพลาดไปเนาะ สามตัวบน พลาดไปอีกจ้ามื้อนี้ สำหรับฮานอยของเฮามื้อนี้มาแค่เลขเด่นเนาะ เด่น 0 จ้า โอ้ 7 นี่บ่มาจักโตเลยเนาะ บ่มาจักตำแหน่งเลย ทั้งหลักหน่วย หลักร้อย หลักสิบ บ่เห็นจักโตเลย 7 3 คือกันเนาะ มาโผล่แค่หลักร้อย น้อย VIP เข้าแค่เด่น 0 จับได้ 02 น้อยเฉพาะกิจจ้ามื้อนี้ ที่เหลือก็คือหนังเหนียวไปนิดหนึ่ง เจาะบ่ได้ สำหรับมื้อนี้ตามลุ้นกันต่อจ้า วันที่ 30 มื้อนี้มีแนวทางหวยรัฐบาลไทยให้นำเด้อจ้า รัฐบาลไทยลงให้สองสูตรจ้า มื้อนี้เจอกันสูตรเดิมสูตรหลักจ้า สำหรับขนมไทยของเฮาจ้า สำหรับสายด่วนหกคู่เด่นคือ เจอกันวันที่ 1 เดือน 12 สนใจแนวทางใดสามารถรับชมย้อนหลังได้เลยเนาะ แต่ละแนวทางมีวันที่บ่งบอกเรียบร้อยจ้า โอ้ รัฐบาลไทย รัฐบาลไทยงวดนี้ถือว่าออกชนกันกับลาวพัฒนาเลยเนาะ มื้อเดียวกันเลย สำหรับแนวทางฮานอยหมัดรวมของเฮามื้อนี้เลขเด่นให้ 3 กับ 9 จับคู่เด่น 3 5 6 37 38 เด่น 9 0 91 92 93 แนวทางมื้อนี้ขออนุญาตกันวางเบิ้ล 00 ไว้อีกละกันเนาะ กันเด่น 4 6 7 48 49 อยู่ชุดกันจ้า 49 94 สามตัวบน 493 037 362 คู่สุดท้าย 907 สำหรับโตเน้นจ้า สามตัวบนฮานอยหมัดรวมเน้น 907 กับ 037 กัน 47 48 00 91 93 เด่น 3 เน้น 36 37 สำหรับแนวทางของเฮามื้อนี้ตามนี้เลยเนาะ ขอให้มาปังๆ เด้งๆ เต็มๆ ตัวเน้นตัวเจาะทุกหน่วยละกันเนาะ สำหรับฮานอยมารวมคือให้รวมทุกหน่วยจ้ะ เฉพาะกิจถึง VIP จ้ะ หรือว่ามักในฮานอยรอบใดก็เปรียบเทียบกันเบิ่งได้เนาะ มีตัวมักค่อยตาม แต่บ่มีตัวมักสามารถปล่อยผ่านได้จ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณเนาะ มีเข้าแล้วก็มีหลุด วิเคราะห์กันอีกทีหนึ่งละกันเนาะ ขอให้โชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ คลิปนี้ฝากไว้เพียงส่ำนี้ละกัน จะไว้เจอกันใหม่คลิปหน้าจ้า